नमः विष्णुपदाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामी नामिने नमस्ते सरस्वते देवे गौरवाणि प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यादिशतारिणे जय श्री कृष्ण चैतन्य प्रभो नित्यानंद श्री अद्वैत गदाधर गदाधर श्रीवासादि गुड इवनिंग गुरु गारू गौरवृंद जय श्री कृष्ण चैतन्य प्रभो नित्यानंद श्री अद्वैत गदाधर श्रीवासादि भक्तवृंद हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे हरे
Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Hare Hare. అందరి భక్తులకి స్వాగతము. ఈరోజు మేము 8వ అధ్యాయంలో ఉన్నాము. అధ్యాయం 8 భగవత్ ప్రాప్తి అక్షర బ్రహ్మయోగం. అర్జున ఉవాచ కిం తద్బ్రహ్మ కిం అధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. అర్జునుడు ప్రశ్నించెను, ఓ దేవదేవ పురుషోత్తమ, బ్రహ్మం అంటే ఏమి, ఆత్మ అంటే ఏమి, కామ్యకర్మలు అంటే ఏమి, భౌతిక సృష్టి ఏమి, దేవతలు ఎవరు, దయతో ఇది నాకు వివరించు. అది యజ్ఞ కథం కో అత్ర దేహే అస్మిన్ మధుసూదన ప్రయాణ కాలే చ కథం జ్ఞేయోసి నియతాత్మభి. ఓ మధుసూదన, యజ్ఞ ప్రభు ఎవరు, అతడు వివిధంగా దేహమునందు వర్షించి ఉండును. భక్తి యోగమునందు నిలిచిన వారు మరణ సమయమును నిన్నట్లు ఎరుగుజాలదురు. సో భగవంతుడు అర్జునుడి ప్రశ్నకి సమాధానం ఇచ్చేది, నాశరహితము దివ్యమును బ్రహ్మమనియు
మరియు అతని నిత్య స్వభావమే ఆధ్యాత్మమనియు చెప్పబడను. జీవుల దేహోద్భవములకు సంబంధించిన కార్యమే కర్మము, కామ్య కర్మలు. ఓ దేహరల్లో శ్రేష్ఠుడా, నిరంతరము పరిణామశీలమైన భౌతిక ప్రకృతి అధిభూతం అనబడను భౌతిక జగత్తు. సూర్యదేవతల వంటి సూర్యచంద్రుల వంటి సర్వదేవతలను కూడి ఉంటేడి విశ్వరూపమే అది దైవతం అనబడను. దేహదారుల హృదయములలో పరమాత్మ రూపమున నిలిచి ఉండేడి దేవదేవుడైన నేనే ఆది యజ్ఞ ప్రభు. సో ఈ అర్జునుడు 8 విషయాలకి ప్రశ్నకి కృష్ణుడు సమాధానం ఇచ్చింది. బ్రహ్మన్, అహం బ్రహ్మాస్మి అని వింటాము. సో ఆ బ్రహ్మన్ అనేది అది మనము జీవాత్మలు. సో దాని ఒక స్వభావము ఏమి అంటే మనము నిత్యము, మేము దివ్యమైన వ్యక్తులు. మనము భౌతిక ఒక విషయం కాదు, భౌతిక వస్తువులు కాదు. మేము యావ పంచభూతము కాదు, యావ భౌతిక శక్తిను కాదు. మేము దివ్యమైన వ్యక్తి. సో ఇది దాని స్వభావంని అధ్యాత్మం అని చెప్తారు అని భగవంతుడు చెప్పారు. మళ్ళీ మనం చేసే ఈ ఆధ్యాత్మిక ఈ భౌతిక కార్యాలు ఈ దేహం నుంచి దాని నుంచి మనకి కర్మం బంధనంలో వచ్చి ఒక్కొక్క శరీరం దొరుకుతుంది, దాన్ని కర్మ అని చెప్పాడు భగవంతుడు. ఆదిభూత అనేది ఈ ఈ భౌతిక ప్రకృతికి. ఆది దైవ అంటే భగవంతుడు ఒక విరాట రూపం, ఒక విశ్వరూపం. 11వ అధ్యాయంలో చూస్తాము. అంత దేవతలు దాంట్లోగా ఉన్నారు. ఆ ఒక భగవంతుడు ఒక భౌతిక ఏం చెప్పేది, భగవంతుడు ఎలాగ ప్రవేశించి భౌతిక జగత్ని నియంత్రిస్తాడు అనే ఒక రూపం పరమాత్ముడిది, భగవంతుడిది. అది ఆది దైవ అని చెప్పారు ఇక్కడ. ఆది యజ్ఞ అంటే యజ్ఞ భోక్తుడు అని అర్థము. యజ్ఞ భోక్తుడు అంటే యజ్ఞ యాగాలు హోమాలకు ఒక యజ్ఞపతి. అది భగవంతుడే, అది కూడా పరమాత్మ అని చెప్తా ఉన్నారు భగవంతుడు. వాళ్ళు ఎక్కడున్నారు అంటే ఈ దేహంలో ఎక్కడున్నారు అంటే భగవంతుడు హృదయంలో ఉన్నారు. హృదయంలో ఆత్ముడు ఉన్నారు. ఆ హృదయంలో ఆత్ముడు దగ్గర పరమాత్ముడు ఉన్నారు అని భగవంతుడు చెప్పారు. సో లాస్ట్ గా అర్జునుడు ప్రశ్న, అంత్యకాలంలో నేను స్మరించేది నువ్వు చెప్పావు వెనకాలి అధ్యాయంలో ఆ విషయం గురించి. సో ఇది ఎలాగ సాధ్యమవుతుంది అన్నప్పుడు భగవంతుడు ఈ జీవితాంతము స్మరించలు అభ్యసించాలని చెప్తున్నారు. అది ఇప్పుడు మనకి ఈ కొంత శ్లోకంలో ఇప్పుడు వింటాను. ఈ అధ్యాయం ముఖ్య విషయము ఇదే. ఎలాగ భగవంతుడిని మేము స్మరించే ఒక అభ్యాసాన్ని చేయాలి. దీన్ని చేసినప్పుడు అంత్యంగా భగవంతుని స్మరించేయచ్చు. ఆ స్మరణ చేసి నుంచి మనకి ఏమి లక్ష్యం మేము పొందుతామని ఇప్పుడు వింటాం మనం. అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కలేవరం యః ప్రయాతి సమద్భావం యాతి నాస్తి అత్ర సంశయః. అంత్యకాలంలో నన్ను ఎవరైనా స్మరిస్తారో వాళ్ళు నా దివ్యమైన ఒక లోకానికి వాళ్ళు వస్తారు. నా స్వభావం వాళ్ళు కూడా నాలాగే ఒక దివ్య దేహాన్ని పొంది వాళ్ళు సచ్చిదానంద స్వరూపంగా వాళ్ళు నాకు చేరుకుంటారు, నా దగ్గర వస్తారని భగవంతుడు చెప్తున్నారు. దీంట్లో ఏమీ ఒక సందేహం లేదు అని చెప్తున్నారు. భగవంతుడు సచ్చిదానంద స్వరూపి, ఈశ్వర పరమకృష్ణ సచ్చిత్ ఆనంద విగ్రహ. భగవతి ఒక రూపం ఉంది, విగ్రహం ఉంది, అయితే అది సచ్చిత్ ఆనంద. సో అలాగే భగవంతుడు అంశమైన దానికి మనకి కూడా ఆ దివ్య స్థానం పొందేకి సాధ్యమవుతుంది. భగవంతుడు చెప్పేది భగవంతుడిని స్మరించితే మనము కూడా అలాగే వాడిలాగే మనకి కూడా సచ్చిదానంద స్వరూపం దొరుకుతుంది. సచ్చిదానంద స్వరూపం ఉన్నాం మేము. అయితే ఈరోజు ఈ జడ దేహంలో ఇలా బంధనమయ్యాను. ఇది దీంట్లో మహాభారతంలో ఒక కథ వినేది మనము. ఒక సమయము ఈ పాండవులకి ఒక వనవాసంలో అంతా ఒక ఇదైతుంది, ఆయాసం అవుతుంది. ఆ ఆయాసం తర్వాత వాళ్ళకి నీళ్లు కూడా ఎక్కడ దొరకదు. ఆ నీళ్లు దొరుకుతా వాళ్ళు అంతా ఒక దాహంగా వీళ్ళు వీళ్ళు ఒక సమయము ఎక్కడ నీళ్లు లేదు అని ఉంటారు. అప్పుడు మొదటగా సహదేవుడు వాళ్ళని నీళ్ళ కోసము వెతుకుతా పోతారు. వాళ్ళు పోతే ఒక జలాశయం కనుపుతుంది, ఒక సరోవరము. అక్కడ నీళ్ళు తాగలేనప్పటికీ ఒక యక్షుడు ఒక వ్యక్తి వచ్చి ఇది నాది, ఇది నా ప్రశ్నలకి సమాధానం ఇచ్చిన తర్వాత నువ్వు
ఈ నీళ్ళని తాగొచ్చు అని చెప్తారు. అయితే సహదేవుడికి అది సహించే కాలే. సో వాళ్ళు ఆ నీళ్ళు తాగారు. ఆ తర్వాతనే వాళ్ళు ఒక మూర్ఛ, ఒక ఇది అన్కాన్షియస్ అయ్యారు. అది అలాగే తర్వాత నకులుడు వస్తాడు, మళ్ళీ తర్వాత అర్జునుడు, వాళ్ళందరూ కూడా నీళ్లు తాగాలి, మేము మేము నీళ్లు తీసి తాగి వేరే మా సోదరులు తీసుకొని పోవాలని వస్తారు ఒక్కొక్కరు. ఎవరు వస్తేనే ఎవరు కూడా తిరిగి రాలే. అంత్యంగా యుధిష్ఠిర్ మహారాజు ధర్మరాజుడు వాళ్ళు వచ్చారు. వాళ్ళు చూశారు, వాళ్ళంతా సహోదరులు ఇలాగా వాళ్ళు మరణం పొందేతారనే వాళ్ళు అన్కాన్షియస్ గా ఉన్నారు. సో అనుకున్నారు, సో ఇది ఎవరు ఇలా చేశారు. అప్పుడు ఒక యక్షుడు చెప్పేది, నా మాట వినలేకుంటే మీకు కూడా అదే గతి అవుతుంది. అయితే వీళ్ళకి కొంచెం సహనం ఉంది, వీళ్ళకి ఇంకా వీళ్ళు అయింది, మీ ప్రశ్న వేయండి అన్నప్పుడు వాళ్ళు ప్రశ్న చేసింది అద్భుతమైన విషయం ఈ జగత్లో ఏమి, అంతే అద్భుతమైన విషయం. అంత అద్భుతమైన విషయం అంటే ఏమి అంటే మనమందరూ ప్రతి క్షణము చూస్తాము ఎంతో జీవులు మరణమ ద్వారం, యమాలయం, యమ మందిరం, యముడ దీనికి పోతున్నారు. యమరాజుడు ఉన్నాడు మనకి, మేము చేసే ఒక కర్మకి వాళ్ళు జడ్జి, వాళ్ళు చూస్తారు ఏం పుణ్యము పాపం చేసేది, చూసి వాళ్ళ లోకం పోవాలి మనం. సో ఇది ప్రతి ఒక్కరు జీవులు పోతున్నాం మనం. అయితే ఎవరు కూడా మేము అవగాహన చేసుకొని తలే నేను కూడా ఒక రోజు పోవాలి కదా అని మేము ఆలోచన లేదు మనకు. యాజ్ షూర్ యాజ్ డెత్, దాని కింద ఒకటి సత్యం అనేది ఇంకొకటి చెప్తాం. ఈ భౌతిక జగత్లో మర్త్యలోక, ఇది మర్త్య ప్రపంచాలు, ఇది ఇక్కడ మరణం అవే అవ్వాలి. అయితే మనం అనుకునేది లేదు, మేము ఇక్కడ శాశ్వతంగా ఉన్నాం, ఇక్కడే మేము పర్మనెంట్ గా ఉంటామని మేము ఒక భ్రాంతిలో ఉన్నాం. సో ఇది అంత అద్భుతమైన ఆశ్చర్యమైన విషయం అని చెప్తారు. సో భగవంతుడు ఇప్పుడు చెప్పేది, ఆ మరణం వచ్చినప్పుడు మనకి ఆ దేహాన్ని మేము వదిలేసే సమయంగా మేము ఏ ఒక మనోస్థితిని పెట్టుకుంటాం, మనోభావం పెట్టుకుంటామో, మా మనస్సు యావదానిపైన మగ్నమైంది, అదే మనకి నెక్స్ట్ దేహం దొరుకుతుంది. ఇది మనము ఇక్కడ భౌతికంగా మేము పని చేసేది మన దేహాలించి, అదే మనకి మనస్సులా మన ఇది ధ్యానం, మన కోరికలు ఉంటుంది. ఆ మనస్సు ఎలా కోరికలు ఉంటుందో అది ఈ దేహం త్యాగం చేసేది అంటే మనకి అవతల దేహం పంచభూతి నుంచి అయిందే ఈ దేహం, కనిపించే దేహం. అయితే లోగా మనకి మనస్సు బుద్ధి అని ఇంకొక దేహం ఉంది ఆత్మకి, రెండు దేహాలు, సూక్ష్మదేహం, స్థూల దేహం. ఈ స్థూల దేహం ఇక్కడ వదిలేస్తాం, అది మరణం ఈ దేహానికి. అయితే మన సూక్ష్మమైన మనస్సు బుద్ధి అనేది అది మనకి ఆత్మాని తీసుకొని ఇంకొక కొత్త దేహం మనకి మేము పొందుతాం. సో ఈ కార్యాలించి మనకి మనసు బుద్ధి ఒక రకంగా అవుతుంది. ఆ మనసు బుద్ధి ఎలాగుందో అలాగే మనకి నెక్స్ట్ ఒక అవతల దేహము వస్తుంది. ఈ జీవనంలో నేను మనుష్య జన్మలో నేను ఏమి ఒక డిస్క్రిమినేషన్ లేక ఇది తినాలి అది తినాలి ఏమి ఆహారం తీయక అంతా తింటుంటే నాకు ఈ మనస్సు అలాగుంటుంది, అలా ఆ కోరికలు ఉంటుంది, అన్ని తినాలి, అది తినాలి ఇది తినాలి ఒక ఇది. అప్పుడు భగవంతుడు నాకు అలాగే ఒక శరీరం ఇస్తాడు. నాకు ఒక పంది శరీరం ఇవ్వచ్చు. పందికి ఏమి ఒక ఇదిలే, మలము ఒకటే, ఇంకొకటి ఒకటే, అంతా ఒకటే. సో అలాగా నేను ఏ మనోభావం ఏనో కర్మ చేస్తానో అలాగా నా మనస్థితి వస్తుంది. ఆ నా మనస్థితి ఎలాగొస్తుందో అలాగే నెక్స్ట్ జన్మ నాకు దొరుకుతుంది. సో ఇది భగవంతుడు ఈ విజ్ఞానాన్ని చెప్తున్నారు. ఇది సో మనం ఏం ఆలోచనలు ఉంటాయి, మన ఏమి కార్యకలాపాలు ఉంటాయి, దానిపైన మన నెక్స్ట్ జన్మ దొరికేది. అది పర్టికులర్లీ ఆలోచనలు ఏమి ఆలోచనలు మనం ఎంతెంత మేము ఎక్కువ పెట్టుకుంటాం ఈ జన్మలో, అదే ఆలోచన మాకి మరణ సమయంగానే వస్తుంది. మేము ఏమో ఆకర్షితులై ఎంతో భౌతిక కోరికలు ఉంటే ఆ కోరికలే మనకి అంతిమంగా వస్తుంది. చెప్తారు నాకు ఎక్కువ కామాసక్తి ఉంటే నాకు అంతిమంగా కూడా కామ భావనాలే వస్తాయి. నాకు అంత కామ భావాలు వచ్చినప్పుడు నేను చెట్టులుగా నేను వస్తాను చెప్తాను. లేకుంటే నాకు ఎంత ఒక నిద్ర ఆలస్యం ఉంటే ఇది ఉంటే ఎక్కువ దాంట్లోనే ఒక ఆనందం ఉంటే నాకు ఒక ఎలుగు వంటి ఒక బేర్ అదే దేహం నాకు దొరకొచ్చు నాకు. సో ఇది నేను చేసే ఒక కార్యాల పైన నేనేం దేహం పొందుతాను అని ఒకది. నా కర్మ నుంచి నా ఆలోచనలు ఒక రకంగా ఉంటుంది. ఆలోచనలు యావదాపైన పెడతాను నేను అంతిమంగా మరణ సమయంగా, అలాగే ఒక దేహం దొరుకుతుంది. యం వాపి స్మరన్ భావం త్యజత్యంతే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావభావితః. సో దేహమును త్యజించినప్పుడు మనుజుడు ఏ భావమును స్మరించునో అదే భావమును అతడు నిశ్చయంగా పొందును. సో నిశ్చయంగా పొందును అని
మేము ఏం స్మరణ పెట్టుకుంటామో అది చాలా ముఖ్యం అది. సో ఆ అంత్యకాలంలో ఏం స్మరణ పెడతాము అంటే మన జీవితాద్యంతము మేమేం అభ్యాసం చేస్తామో అదే స్మరణ మనకు వస్తుందండి. ఎలాగా మేము ఒక స్టూడెంట్‌గా ఫైనల్‌గా ఎగ్జామ్‌కి మేము ఎలా పర్ఫార్మ్ చేస్తామంటే ఫుల్ ఇయర్ మేము ఎట్లా చదువుతుంటామో, ఎట్లా ప్రిపరేషన్ చేస్తున్నామో అది అక్కడ మనకు ఆ టెస్ట్ మనకి అదే ఆలోచన, అదే ఒక ప్రిపరేషన్ ఉంటుంది. సో ఇది భగవంతుని స్మరణ చేసేది అంతిమంగా చూస్తాం ఇది. ఇది ధర్మం అనేది అంతిమంగా చూస్తాం, అంత్యకాలంలో చూస్తాము అని కాదు. ఇది మేము ఎప్పటి నుంచి మేము అభ్యాసించాలి. ఎప్పుడు తెలీదు మనకి. ఈ మరణం ఎప్పుడొస్తుంది అని ఎవరికీ కూడా గ్యారంటీ నేను ఇంత సంవత్సరాలు నేను ఉంటాను, ఇంకా అంత సంవత్సరాలు ఉంటాను, అంత రోజులు ఉంటాను, ఏమీ గ్యారంటీ లేదు. ఇది ఎప్పుడైనా రావచ్చు ఇది. సో అది వచ్చే ముందు మేము తయారైండి మేము భగవంతుడి స్మరణ చేయాలి. లేకుంటే మనం మన స్థితి ఉంటుంది, మనోభావం ఉంటుంది, అలాగే మన దేహం దొరుకుతుంది. ఇక్కడ చూపించినట్లు వీళ్ళు భరత మహారాజుడు ఉంటే వీళ్ళు ఒక గొప్ప మహారాజుడు. వీళ్ళు వెనకాలే మన భారత వర్ష అని పేరు వచ్చింది, భరత మహారాజుల వాళ్ళ పేరించి. సో వీళ్ళు ఒక సమయము వాళ్ళంతా ఇది అంటే వాళ్ళు చెప్తారు, వాళ్ళు మహారాజుడు అయితేనో ఒక సమయం కళ్ళు చాలు ఇంక అయింది, నేను నా కర్తవ్యాలు చేశాను, ఇంకా ముఖ్య మనుజ కర్తవ్యం నాది ఏమి అంటే భగవంతుడిని నేను అవగమనం చేసుకోవాలి, భగవద్ధామకు వెళ్ళాలి అని వాళ్ళు గృహస్థ కొంత సమయం తర్వాత వదిలేసి వాళ్ళు మహారాజులు వాళ్ళ భవ్య మహల్లో వాళ్ళ భార్య వాళ్ళ బిడ్డలు అందరినీ వదిలేసి వాళ్ళు తపస్సుకి పోయారంట. తపస్సుకి పోయి వాళ్ళు తీవ్ర తపస్సు చేస్తుంటారు. అయితే ఒక ఆ వనవాసంలో వాళ్ళు చేస్తుండే ఒక కాడులా వాళ్ళ అడవిలా ఒక సమయము ఏమో ఒక జింక్ పైన వాళ్ళు వ్యామోహం పొందారు. అదొక మేము వింటాం భాగవతం. జింక్ పిల్లని వాళ్ళు చూశారు ఒక టైము, దానికి ఎవరు చూసేవాళ్ళు లేరు అని ఆ జింక్ పిల్లని వాళ్ళు కొంచెం చూసుకుంటా దాన్నే ఒక వాళ్ళ బిడ్డగా అని చూసుకుంటారు. ఎంత వాళ్ళకి ఇదవుతుంది అంటే ఆ జింక్ పైన వాళ్ళు ధ్యానం చేసేది వదిలేసి వాళ్ళు జింక్నే ఆలోచించిస్తూ ఉంటారు. అంతిమంలో మేము చూసేది ఒక రోజు వాళ్ళ అంతిమ సమయంలో వాళ్ళు జింకనే ఆలోచన చేస్తా వాళ్ళు దేహత్యాగం చేస్తారు. మళ్ళీ తర్వాత వాళ్ళు జింకయ్యే పుట్టారు అని భాగవతంలో ఈ చరిత్ర వింటాం. సో తర్వాత వాళ్ళు అవుతే వాళ్ళకి నేను అంతా ఒక వైరాగ్యం తీసుకొని నా గృహస్థ జిమ్ వదిలేసి వచ్చాను కదా, తిరగా నేను ఇలాగా జింక అయి పుట్టాను కదా, ఎలా అంటే నేను చేసిన ఒక మనోభావం నేను పెంచిన దాని నుంచి అని వాళ్ళు అవగాహన చేసుకొని మళ్ళీ తర్వాత జింక జన్మంలోనూ వాళ్ళు భగవంతుని తెలుస్తా ఉంటారంట. తర్వాత మళ్ళీ మనుజుడిగా పుట్టొచ్చి మూడో జన్మంలో వాళ్ళు మొదటో జన్మము భరత మహారాజా, రెండో జన్మము జింక్గా, మూడో జన్మగా జడభరత అని వీళ్ళు ఆ జన్మంలో ఒక మంచి ఎవరో భక్తులు ఒక కుటుంబంలో పుట్టి వాళ్ళు మళ్ళీ తిరిగా వాళ్ళు ముందు భక్తి చేసి భగవద్ధామకు వెళ్తారు. అది మేము వింటాం వాళ్ళ స్టోరీ. సో ఈ భరత్ మహారాజు స్టోరీ ద్వారా తెలిసేది ఏమంటే వాళ్ళు ఏం ఆలోచన పెట్టారు, సో ఆలోచన నుంచి వాళ్ళ దేహం దొరికింది. ఇలాగా అందరికీ అంతే, మనం ఏమి ఆలోచన ఉంటుందో ఇవి ఎక్కడి నుంచి వస్తుంది. మేము చూస్తాం ఇంత చేపలు ఉన్నాయి, ఇంత పక్షులు ఉన్నాయి, ఇంత జంతువులు ఉన్నాయి, ఎక్కడి నుంచి వస్తుంది ఇవంతా? వీళ్ళు ఆత్మలు. సో కొంత ఆత్మలు వాళ్ళు కిందించి పైన వస్తున్నారు. ఈ జలచరల నుంచి చెట్లించి జలచరలు, చెట్లు, పురుగులు, పక్షులు, జంతువులు కొంతమంది ఇలాగ వస్తున్నారు కింద నుంచి పైన. ఇంకొంతమంది మనము పైనుంచి కిందిపోతున్నాం. మనుజన్మం పొందాను మనం, అయితే దీన్ని దుర్వినియోగం చేస్తున్నా నుంచి మనము చెట్లుగానో లేకపోతే ఈ పురుగుగానో పక్షులుగానో పోతున్నాం. ఈ చక్రం పోతుంది. ఇది పెద్ద విజ్ఞానం. ఇది అయితే ఈ రోజు మనకి ఇది అవగాహన మనకి చాలా కమ్మి. ఈ సమాజంలో ఈ శాలా కాలేజీలో లేవు ఈ జ్ఞానం, ఈ ఆత్మజ్ఞానమే లేవు. ఆత్మజ్ఞానం లేకున్నప్పుడు ఆత్మ ఎక్కడ నెక్స్ట్ ప్రవేశిస్తుంది, ఎక్కడ వస్తుంది ఆ జ్ఞానం? సో మొదటగా మేము ఆత్మజ్ఞానం పొందాలి. మేము దేహం కాదు, మేము ఆత్మ అని స్పష్టంగా మనము ఆ జ్ఞానంగా అవగాహన కావాలి. ఈ జీవం అనేది దేహంలో లేదు. జీవంలో ఎక్కడ మీరు ప్రోటాన్, న్యూట్రాన్, ఎలక్ట్రాన్ అంత చిన్నది చూస్తేనో ఎక్కడనో జీవం అనేది లేదు. లేకపోతే ఎక్కడో బ్రెయిన్ లో ఎక్కడ లేదు. బ్రెయిన్ లో ఈ జీవం అనేది ఇది ఆత్మ ఒక లక్షణం. సో ఇది భిన్నమైన ఇది ఒక శక్తి. ఇది సంపూర్ణంగా ఇది యావది భౌతికమైనది కాదు. సో ఈ ఆత్మ అనేది సపరేట్ అవుతే ఈ ఆత్మ అనేది ఎలాగ దీని ఆలోచనలు ఎలా ఒక దీని కోరికలు ఉంటుందో అలాగా భగవంతుడు ఈ సృష్టిలా అంత జీవులు చేశాడు.
మనకి అలాగా ఒక దేహం మనకి ప్రాప్తి అవుతుంది. మన జన్మలో ఏమేమో మనకి కోరికలు, ఆ కోరికలు తగ్గగా ఈ అంత రకంగా దేహాలు ఉన్నాయి. 84 లక్షల దేహాలు ఉన్నాయి. భగవంతుడు అంత ఒక వెరైటీ చేశాడు మన కోసం. మనకి ఈ కోరికలు అంత ఎక్కువ కోరికలు ఉన్నాయి. రకరకాల కోరికలు ఉన్నాయి మనకి. ఆ రకరకాల కోరికలకి రకరకంగా భగవంతుడు మనకి మాంసం తినాలి అని చాలా ఆశ ఉంది. సో మనుజన్మ మనకి తినే కాదు మనకి తినాలి అంటే దాన్ని చంపి తర్వాత దాన్ని వంట చేసి ఇలా అలాగే పోయి మేము తినే కయ్యలే. మనకి ఆ నోరు లేవు, ఆ చేతులు లేవు. అయితే భగవంతుడు అలాగా ఒక సృష్టించాడు. ఒక పులి ఉంది, ఒక సింహం ఉంది. దానికి ఏమీ యావది వద్దు, దానికి అవసరం లేదు. అది అలాగే అది తినొచ్చేది. సో భగవంతుడు మన ఎలా కోరికలు ఉన్నాయి. మనుజన్మలో మనకి ఇంకా పక్షిలాగా మేము కూడా ఇచ్చేయాలి, మేము దీంట్లో గాలిలో తేలాలి అని మనం ఒక ఇది ఉంటుంది, ఫ్లై చేసే ఒక ఇది. సో భగవంతుడు మనకి అలాగా ఒక దేహం ఇచ్చేకి రెడీ ఉన్నారు. లేకపోతే మేము ఒక స్విమ్మింగ్, ఒలింపిక్స్ ఇంత ఏమో చేస్తాం. మనం ఎంత ఆశలు మనకి నీళ్ళ మనకు స్విమ్మింగ్ చేసేదానికి భగవంతుడు మనకి అలాగా దేహాన్ని ఇస్తారు. ఏమేమి కోరికలు, ఎంతెంత కోరికలు ఉంటాయి దానికంత పూరిచ్చేంత భగవంతుడు దేహం సృష్టించాడు మనకి. సో అయితే ఏ ఒక జన్మంలోనూ మనకి ఒక సుఖము అనేది లేదు మనకి. భగవంతుడు ఎలాగంటే ఒక చాపకి ఒక నీళ్ళు అవుతుంది, దానికి ఏమి ఇస్తేనే దానికి సుఖం అనేది లే. ఆ చాపకి దానికి నీళ్ళ పెడితేనే మీకు దానికి ఆనందం, లేకుండా దానికి మీరు ఏమైనా ఒక భూమిలో తెచ్చి దానికి ఇస్తేనో అవ్వదు. అలాగే మనము ఈ దేహం కాదు, దేహంలో ఉండే మేము ఆత్మ, మేము భిన్నమైన వ్యక్తి ఈ దేహంకించి. సో దేహం ఏం ఆనందాలు మనకి ఇస్తేనో మనకి అంతిమంగా అది ఫ్రస్ట్రేషనే. మనకి కొంత సమయం తర్వాత మళ్ళీ ఇది నాకేం దీంట్లో సుఖం లేదు, ఆనందం లేదు, బాగా బోర్ అవుతుంది మనకి. మనం ఆత్మ అయిన దానికి పరమాత్ముడ అనుబంధంలో మనకి ఆనందం ఉంది. భగవంతుడు స్మరించే దాంట్లో, భగవంతుని గురించి వినే దాంట్లో మేము ఎంతో వింటుంటాం. ఈ స్పోర్ట్స్ పర్సన్, ఈ జననాయకుడు, ఇంకొక చలనచిత్ర వ్యక్తి, వీళ్ళు పెద్ద గొప్ప వ్యక్తి అని. ఎవరు గొప్ప వ్యక్తులు లేదు మనకి. సహజంగా ఒకరి పైన వినాకి ఒక ఇది ఉంది. ఎవరి పైన వినాలి అంటే భగవంతుడి పైన వినాలి. భగవంతుడు వింటుండేది ఎంత పెద్ద వ్యక్తి, అంత సంపూర్ణ విశ్వమే నియంత్రించుతున్నారు. అండ్ భగవంతుడు అవతరించినప్పుడు కూడా ఒక అసాధారణ లీలలు చేస్తాడు. భగవంతుడు చేసే ఒక లీలలు, ఒక గోవర్ధన గిరిని చేతిలో తీసి పైన పెట్టుకుంటాడు. శ్రీరామచంద్రుడిగా ఒక సేతువ, ఒక రామ సేతువే మేము వింటాం, ఒక బ్రిడ్జ్ సముద్రం పైన చేస్తారు. ఇలాగ భగవంతుడి విషయం భగవంతుడు నిజమైన హీరో, అందరికి అంత జీవులకి నిజమైన శాశ్వతంగా వాళ్ళు హీరో. వీళ్ళంతా జీరోలే, ఒక రోజు 2 రోజు వీళ్ళు హీరోగా ఉంటారు. మేము భగవంతుడి పైన మనసు పెట్టాలి, భగవంతుడి పైన వినాలి, భగవంతుని భక్తి చేయాలి. అప్పుడు మనకి నిజమైన ఆనందము దొరుకుతుంది మనకి. సో భక్త ప్రహ్లాదులు వీళ్ళు ఎప్పుడు కూడా చిన్న వయసించిన భగవంతుడి స్మరణ చేస్తుంటారు. సో ఈ భగవంతుడు చెప్పేది ఎప్పుడు కూడా మనము భగవంతుడి స్మరణ చేయాలి. ముఖ్యంగా మాకు పని చేయాలి. ఈ భౌతిక జగత్తులో అది ఒక శాపం. అది పని చేయక ఎవరు ఉండే కవుదు. చేయాలి. ఈ దేహం మనం పొందాము అంటే మనం పని చేయాలి. ఎవరు కూడా లేదు పని చేయక ఉండను కాదు. అది పని చేస్తూ మేము భగవంతుడిని నిత్య స్మరణ చేయాలి. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయి అర్పిత మనోబుద్ధిర్ మామే వైశ్యసి అసంశయః. కావున ఓ అర్జున, సర్వకాలములందును నీవు నన్నే శ్రీకృష్ణుని తలిచుచు నీ విద్యుత్ ధర్మమైన యుద్ధమును ఉనరింపుము. నీ కర్మలను నాకు అర్పించుట ద్వారా మరియు నీ మనోబుద్ధులను నా యందు నిలుపుట ద్వారా నీవు నన్ను నిస్సందేహంగా పొందగలవు. అభ్యాసయోగయుక్తేన చేతసా నాన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. ఓ పార్థ, మనస్సును ఎల్ల వేళలా నా స్మరణయునుండే నియుక్తంగా చేసి ఏమాత్రం మార్గము తప్పక నన్నే దేవదేవునిగా ధ్యానము చేసిడి వాడు నన్ను తప్పక చేరగలడు. ఇక్కడ చూపిస్తాడు ఇంకొకటి. అజామిళ అని ఒక బ్రాహ్మణుడు, కాన్యకుబ్జే ద్విజ కశ్చిత్. సో దాసీపతి అజామిళ. భాగవతంలో వీళ్ళ చరిత్ర చెప్పేది. ఒక కాన్యకుబ్జ అనే ఒక ఊరు, అది ఈ రోజున కాన్పూర్. అది సో కాన్పూర్ అనేది వెనకాలి కనౌజ్ అని చెప్తుంటారు. దాని వెనకాల విని కాన్యకుబ్జ అని వేద సమయంలో చెప్తుంటారు. ఈ కాన్యకుబ్జాల ఒక వ్యక్తి, ఒక బ్రాహ్మణుడు పుత్రుడు, బ్రాహ్మణుడై వీళ్ళు కూడా ఆచరిస్తున్నారు. అయితే ఒక రోజు
ఇలాగా వాళ్ళ తండ్రి నిర్దేశం నుంచి వాళ్ళు ఒక పళ్ళ పుష్పాలు తెచ్చేయకపోయినప్పుడు వాళ్ళు ఇలా చూస్తారు. సో ఇది కలియుగంలో ఇది కామన్ ఇది మనకి. సో వీళ్ళు ఒక ఏమో యంగ్ పర్సన్ అయితే ఇది యువకుడు పెండ్లి అయింది, వాళ్ళ భార్య ఉన్నారు. అయితే ఇలాగ చూసి వాళ్ళు ఎంత వాళ్ళ మనస్సు వాళ్ళు కామం ఇదవుతుంది అంటే వాళ్ళకి తర్వాత అదే వేష్యని వాళ్ళు తీసుకొని వచ్చి వాళ్ళు ఇంట్లో ఒక దాసిగా పెట్టుకుంటారు మొదటగా. తర్వాత వాళ్ళనే భార్యగా స్వీకరించి వాళ్ళు ధర్మపత్ని ఎవరున్నారో వాళ్ళని కూడా వాళ్ళు బహిష్కారం చేస్తారు. సో అజామిలుడు ఆ తర్వాత ఈ వేశ్య సంబంధంలో ఎంతో ఎంతో పుత్రులు ప్రాప్తి చేస్తారు. ఆ లాస్ట్ పుత్రుడిని నారాయణ అని పేరు పెడతారు. ఆ నారాయణ అని పేరు పెట్టి వాళ్ళు ఎప్పుడు వాళ్ళు కొడుకుని నారాయణ నారాయణ అని పిలుస్తూ ఉంటారు. సో పిలిచి పిలిచి చెప్తారు. ఒక సమయం అంటే ఆల్మోస్ట్ అప్పుడే వాళ్ళకి వయసు అయింటుంది. వాళ్ళకి అంత్యకాలం వస్తుంది. ఈ అంత్యకాలం వచ్చినప్పుడు ఇక్కడ చూసేది యమదూతులు వచ్చారు. ఇక్కడ చూపిస్తుండే యమదూతులు యమరాజుల సేవకులు వాళ్ళు వచ్చారు. ఎలా అంటే వీళ్ళంతా పాపకార్యాలు చేశారు. దొంగతనము, వేరే వాళ్ళ హింస అంతా ఏమేమి చేయరాదు అదే చేశాడు. ఆ వేశ్యకి సంతోషంగా పెట్టేదానికి వీడు అంత బ్రాహ్మణుడిగా మొదటిగా ఉంటేనో అది బ్రాహ్మణు నుంచి పతనమయ్యి అంత పాపాలు చేశాడు వీడు. సో అజామిలుడు చేసిన దానికి వాళ్ళకి పనిష్మెంట్ శిక్ష ఇచ్చేదానికి వచ్చారు వీళ్ళు వాళ్ళని ఆత్మ తీసుకొని పోయేదానికి. సో మేము ఆత్మ, ఈ దేహం ఎప్పుడు కూడా ఇది జడ శరీరం అంతే. సో ఆత్మ ఎప్పుడు కూడా నిత్యంగా ఉంది. అయితే ఆ చేసిన కార్యాలకి కర్మాలకి అనుభవించాలి. సో వాళ్ళు తీసుకొచ్చారు వాళ్ళు. అజామిలుడు వీళ్ళు చూసి వాడికి అంత భయమైంది. ఓ ఇంకైంది నాది అని. అయితే ఆ సమయంకి వాళ్ళ పుత్రుడైన నారాయణ అని వాళ్ళు పిలిచారు. వాళ్ళు పిలిచింది నారాయణుడికే. అయితే ఒక్క క్షణం వాళ్ళు నిజమైన నారాయణ ఆది పురుషుడు భగవంతుడిని తెలుస్తారు. ఓ భగవంతుడు ఏమైనా నాకు రక్షణ ఇస్తే అని అంత కొంత ఇదే చెప్తారో. మేము చేసిన భక్తి ఎప్పుడు కూడా అది భగవంతుడు జ్ఞాప పెట్టుకుంటాం. అందరూ మర్చిపోవచ్చు, మేము మర్చిపోవచ్చు. అదే భగవంతుడు నేను ఎప్పుడో చేశాను, నాకు వీళ్ళు సేవ్ చేశారని భగవంతుడి స్మరణ ఉంటుంది. అలాగా ఈ వ్యక్తి అజామిలుడు అంత ఒక ఇదైతేనో పాపి అయితేనో భగవంతుడు వాళ్ళకి ఒక వాళ్ళ బిడ్డ పేరు నారాయణ అని పెట్టేదానికి ఒక ప్రచోదన ఇచ్చింది. తర్వాత ఇప్పుడు వీళ్ళు యమదూతులు వచ్చినప్పుడు భగవంతుడు వాళ్ళు విష్ణుదూతులను పంపుతారు. అంటే వీళ్ళు నారాయణ అని పిలిచారు, వాళ్ళ బిడ్డలకి పుత్రుడికి పిలిచింది. అయితే వాళ్ళు ఒక భగవంతుడికి తెలిసిన దానికోసము భగవంతుడు వాళ్ళ విష్ణుదూతల్ని పంపించి భగవంతుడు సేవకులు నిత్య సేవకులు వాళ్ళు వచ్చి ఇక్కడ వాళ్ళు నిలుపుతున్నారు. వాళ్ళకి మీరు చేయరాదు ఇలాగా. వాళ్ళు మా భగవంతుడి పేరు పిలిచారు, వాళ్ళు మా వాళ్ళు అయ్యారు వాళ్ళు. సో మేము మళ్ళీ మీ అధికారం లేదు వీళ్ళపైన అని వాళ్ళకి చెప్తారు. దాని తర్వాత వీళ్ళంతా శక్తిశాలి వ్యక్తులు. సో యమదూతలు ఏమీ చేసే కాదు, వాళ్ళు వెళ్ళిపోతారు. ఆమెకు వీళ్ళు విష్ణుదూతలు కూడా అదృశ్యులు అవుతారు. వీళ్ళు ఇద్దరు కూడా అదృశ్యులయ్యి తర్వాత అజామిలుడికి నిజమైన ఒక పశ్చాత్తం అవుతుంది. నేను ఏమేమి చేశాను, నేను మన తండ్రి నాకు అంత బాగా ఒక ట్రైనింగ్ ఇచ్చారు. అయితే నేను ఒక ఇంత కామ భావన ఇచ్చి నా జీవనంలో నేను ఇంత ఇచ్చేసుకున్నాను. మా వయసైన తల్లిదండ్రులకి వాళ్ళకి వదిలేశాను. నా ధర్మపత్నిని కూడా వదిలేశాను. నేను ఇంతగా పాపి అయ్యాను కదా. వాళ్ళనే ఇది చేసుకోక వాళ్ళు తర్వాత వాళ్ళ ఇంటిని అప్పుడ వదిలేసి వాళ్ళు హరిద్వారం పోతారు. హరిద్వారం పోయి అజామిలుడు మళ్ళీ ఎంతో కొంత సమయము భగవంతునికి భక్తి చేసి నెక్స్ట్ తిరగా వాళ్ళని తీసుకొని పోయేదానికి అదే యమదూతులు విరోధంగా విష్ణుదూతులు వచ్చి ఎవరు రక్షణ చేసి ఉంటారో వాళ్ళు మళ్ళీ ఈ అజామిలుడిని తీసుకొని పోయేదానికి వస్తారు. అజామిలుడు ఆ సమయానికి సంపూర్ణంగా పరిశుద్ధమై భగవద్ధామంకి వెళ్ళిపోతారు. సో ఈ స్టోరీ మేము వినేది భాగవతంలో ఈ శుకముని చెప్పేది ఎలా అంటే ఈ భక్తి చేసేది అంత ముఖ్యం, భగవంతుడి నామం చెప్పేది అంత ముఖ్యం. భగవంతుడి నామం చెప్పే దాంట్లో అంత శక్తి ఉంది. ఈ అజామిలుడు ఒక బ్రాహ్మణుడు నుంచి ఉండి అంత పాపి అయ్యాడు. అయితే కూడా అంతిమంగా భగవంతుడు ఇంకొక వాళ్ళకి అవకాశం ఇచ్చి వాళ్ళు భగవద్ధామంకి తిరిగా వాళ్ళు భక్తి చేసి వెళ్ళారు అనేదానికి మనకి భగవద్ నామం చెప్పాలి అనేదానికి ఒకటి చూపించే ఒక పక్క ఆ భరత్ మహారాజుడి స్టోరీ ఉంది. వాళ్ళు కొంత అజాగ్రత్తలయ్యారు, వాళ్ళు ఒక జింకగా పుట్టారు. కొంత వాళ్ళేమి ఇలాగా పతనం అవ్వలేవాళ్ళు, వాళ్ళేమి ఒక వేష్యమైన పోలేవాళ్ళు. అయితే వాళ్ళు వాళ్ళ కర్మ వాళ్ళ దేని ధర్మం ఉండే వాళ్ళు ఋషి మునిలుగా వాళ్ళు చేస్తుండే ధర్మంని వదిలేసినప్పుడు భగవంతుడు చూపించింది ఎంత జాగ్రత్తలు ఉండాలి మేము అని. ఇప్పుడు అజామిలుడికి ఎంత భగవంతుడు చూపించ కారణం భగవంతుడి చేతిలో ఉంది అని. అయితే భగవంతుడు చూపించేది మనకి
ఈ ఈ చరిత్ర ద్వారా మనం భగవత్ నామాన్ని చెప్పాలి అని. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇది నిత్యం జపించాలి, మనం నిత్యం కీర్తన చేయాలి. ఈ నామం చెప్పే ద్వారా మేము భగవంతానికి వెళ్ళే అర్హతని పొందుతాం మనం. సో దీన్ని చేయాలి. ఏమే కండిషన్ ఉంటే చేయాలి మనం. ఆచార్యులు ఒక పక్క చెప్తారు, ఎలాగైనా మీరు ఉండొచ్చు, పతనం ఉండొచ్చు, చేయండి, భగవద్ నామం చెప్పండి, మీరు చెప్పండి. సో ఒక నామపరాధం అవును అవుతే కూడా చెప్పండి అని చెప్తారు ఆచార్యులు. అంటే భగవంతుడి నామంలో శక్తి ఉంది. ఒక్క రోజు కాదు ఇంకొక రోజు మేము భగవంతుడి ఆశ్రయాన్ని పొందేక అవుతుంది అది మనకి. సో బ్రహ్ముడు, శివుడు వాళ్ళు కూడా భగవంతుని ధ్యానిస్తుంటారు. శివుడు కూడా శ్రీరామ రామేతి రమే నామే వరానని అని వాళ్ళు చెప్తారు. వాళ్ళు అందరూ కూడా భగవంతుడిని స్మరిస్తుంటారు. అంత దేవతలు కూడా, గొప్ప గొప్ప వ్యక్తులు కూడా. సో భగవంతుడు చెప్పేది, నన్ను స్మరించితే, నా ధామానికి వస్తే మళ్ళీ మీరు ఇక్కడికి తిరిగి రారు అని భగవంతుడు చెప్తారు. మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మాన సంసిద్ధిం పరమాం గతః. భక్తి యోగులైన మహాత్ములు నన్ను పొందిన పిమ్మట సంపూర్ణత్వము బడసిన వారు గుటచ్చే దుఃఖాలయమైన ఈ అనిత్య జగమునకు ఎన్నడను తిరిగి రారు. ఆ బ్రహ్మ భువనాల్లోక పునరావర్తినో అర్జున మాముపేత్యక్తు కౌంతేయ పునర్జన్మన విద్యతే. భౌతిక జగమునందలి అత్యున్నత లోకము మొదలుకొని అదము లోకము వరకు సర్వలోకములో జన్మ మృత్యు భరితమైన దుఃఖ ప్రదేశములే. కానీ ఓ కౌంతేయ, నా లోకమును చేరినవాడు తిరిగి జన్మము ఉందాడు. భగవంతుడు చెప్తుండేది ఏమి ఆ దివ్యమైనది ఒక స్పెషాలిటీ భగవంతుడి ధామంకి. మళ్ళీ మేము ఇక్కడ చూసే అంత ఒక బ్రహ్మలోకం నుంచి స్వర్గలోకాలు, అధోలోకాలు, అంత లోకాలు, ఎన్నో లోకాలు ఉన్నాయి. అయితే విష్ణు లోక అనేది దాని స్పెషాలిటీ. ఏమి స్పెషాలిటీ అంటే అక్కడ పోయినాక మళ్ళీ తర్వాత పునర్జన్మం లేదు మనకు. మేము అక్కడ నిత్యవాసిని పొందుతాం. మనం ఎంత లోకాలు, బ్రహ్మలోకం నుంచి కూడా కింది తనక మేమేమి ఒక భౌతిక బ్రహ్మాండంలో వింటాము. ఈ అన్ని లోకాలు కూడా ఇది తాత్కాలిక ప్రపంచాలే. ఈ భౌతిక జగత్తు అంటే తాత్కాలిక ప్రపంచాలు. అయితే ఇది భౌతిక ప్రపంచాల నుంచి అవుట్లో ఉంది భగవంతుడ నిత్యవాసం, నిత్య లోకాలు ఉన్నాయి. ఎలాగ ఒక బందీగృహంలో ఉన్నప్పుడు ఆ బందీగృహంలో ఎలాగుంటేనో అది బందీగృహమే. అది ఫస్ట్ క్లాస్ జైలు అవ్వచ్చు, సెకండ్ క్లాస్ జైలు అవ్వచ్చు, థర్డ్ క్లాస్ జైలు అవ్వచ్చు. కొంత సమయం కొంత పొలిటీషియన్స్ కి చాలా బాగా ఫెసిలిటీస్ ఇస్తారు వాళ్ళకి, తర్వాత జైల్లో పెడతారు వాళ్ళకి. జైలు అంటే మీకు స్వతంత్రం లేదు. అలాగే ఈ భౌతిక జగత్తు అంటే బ్రహ్మలోకం నుంచి కింది లోకం కనుక ఇది బందీ గృహాలే. ఇవి ఉండొచ్చు, ఒక ఎక్కువగా కొంత ఫెసిలిటీ ఉండొచ్చు బ్రహ్మలోకంలో. ఒక ఆయుష్ పెద్దగా ఉండొచ్చు, ఒక ఇంకోటి ఇంత రోగాలు ఇన్ని లేవు అక్కడ, ఇంత ముసలితనం ఇంత అనుభవం లేదు. అయితే కూడా అంత్యం ఉంది అక్కడ. అది భగవంతుడు ఇక్కడ స్పష్టంగా చెప్తున్నారు. అయితే వైకుంఠ లోకాలంటే విగత కుంఠ స్యాత్, అక్కడ ఏమి ఒక ఆతంకం లేదు. అక్కడ నిత్యమైన లోకాలు. అక్కడ ఇంకెప్పుడు ఇంకా రోగాలు అనేది, ఇంకా ముసలితనం అనేది, ఇంకా మరణం అనేది, జన్మ అనేది లేదే లేదు. అది సో భగవంతుడు చెప్పేది నా లోకంలో అంటే అది ఒక విశేష, అదంతా సంపూర్ణ సచ్చిదానంద స్వరూపంగా ఉండేది లోకాలు. ఈ భౌతికమైనది అన్ని కూడా అనిత్యమైనది. అయితే అది నిత్యమైనది. ఈ డిఫరెన్స్ మేము అవగాహన చేసుకుంటాం. మేము నిత్యలో, భగవంతుడు నిత్యలో, మన ప్రీతి బాంధవ్యం ఏముంది అది నిత్య లోకాల్లో జరుగుతుంది. ఆ నిత్య లోకాలకు మేము వెళ్ళాలి. ఎప్పుడు ఎవరికైనా మనకు తెలిసి అలాగ ఒక దేశం ఉంది, అలా ఒక ఊరుంది, మళ్ళీ మీరు అక్కడ ఒక మరణం లేదు అంటే మనకి త్వరనే ఎక్కడ అది పోవాలి అంటే అనిపిస్తుంది. సో భగవంతుడు భగవద్గీతలో మనకి ఆ ఒక ఇన్ఫర్మేషన్ ఇస్తున్నారు. నా ధామం ఉంది, దివ్యమైన ధామము నిత్యంగా ఉంది, మీరు రండి అక్కడ, అదే మీ ఇల్లు అని భగవంతుడు మనకి ఆహ్వానిస్తున్నారు. సో భగవంతుడు నెక్స్ట్ ఇక్కడ ఈ బ్రహ్మలోకం వల్ల ఎంత పెద్ద సమయం అని మనకు చెప్తున్నారు. సహస్ర యుగ పర్యంతం అర్హద్య బ్రహ్మణో విదు. సో బ్రహ్మలోకం అనేది ఈ లోకాల, ఈ భౌతిక ప్రపంచాల్లో ఉన్నతమైన లోకం. అక్కడే వాసం చేసే బ్రహ్ముడు ఇంకా బ్రహ్ముడు ఎవరైతే ప్రజలు ఉన్నారు అక్కడ, వాళ్ళది ఎంత దీర్ఘ ఆయుష్ ఉంది. వాళ్ళది ఒక రోజు మన 1004 చతుర్యుగాలు అని ఇక్కడ ఒక లెక్క చూపిస్తున్నారు. భగవంతుడు చెప్పేది
పరస్తస్మాత్ భావో అన్యో వ్యక్తో అవ్యక్త సనాతన యస్స నశ్యత్సు భూతేషు. అది ఆ నిత్య లోకాలు ఎప్పుడు కూడా నాశనం అవ్వదు అని భగవంతుడు చెప్తున్నారు. సో పరస్తస్మాత్ భావం అని అంటే మాకు కనిపేది, మాకు ఎంతో కనుపలేక ఉండేది, రెండు ఉంది, వ్యక్త అవ్యక్త. సో దీనికి పరమమైన భగవంతుడు దివ్యధామం ఉంది అని భగవంతుడు చెప్తున్నారు. వ్యక్త అవ్యక్తము లై ఏడి ఈ భౌతిక ప్రకృతి కన్నను పరమ అయినది, శాశ్వతమైనది అవ్యక్త ప్రకృతి వేరొకటి ఉంది. పరమ ఉత్కృష్టము నాశరహితము అయి ఉన్నది. ఈ జగమునందులో సమస్తము నశించిపోతూ అది మాత్రం ఉంటుంది అని భగవంతుడు చెప్తున్నారు. సో ఇక్కడ ఒక భగవంతుడు ధాము గురించి ఒక ఇది చార్ట్ ప్రిపేర్ చేశారు. సో ఇక్కడ చూపిస్తుండేది, ఇక్కడ మనము ఒకడు ఉండే ఒక బ్రహ్మాండం, ఇక్కడ గర్భోదక విష్ణు భగవంతుడు ఒక రూపము. సో వీళ్ళించి వీళ్ళని ఆభించి బ్రహ్మలో దేవుడు పుట్టేది. వాళ్ళు పుట్టే బ్రహ్మలోకం ఒక తావర పువ్వు రకంగా ఉంటుంది. అది దానిపైన వీళ్ళు పుట్టి వీళ్ళు మళ్ళీ ఎంత లోకాలు మేమేమి ఇక్కడ చూస్తున్నాం, ఇప్పుడు నక్షత్రాలు లోకాలు అంతా వాళ్ళు సృష్టించేది. భూలోకము, భువర్లోకము, స్వర్గలోకాలు, మహర్జన తపో సత్య, మన కింద అతల వితల సుతల తలాతల మహాతల రసాతల పాతాలు 14 లోకాలు చెప్పేది అంత బ్రహ్ముడు చేసే సృష్టి. సో బ్రహ్ముడు కూడా గర్భోదక విష్ణు పుట్టి వస్తారు, వాళ్ళు సృష్టించేది. మళ్ళీ ఈ గర్భోదక విష్ణు ఎవరు ఇక్కడి నుంచి వస్తారు అంటే, మేము ఒక బ్రహ్మాండము ఇట్లా అనంత కోటి బ్రహ్మాండాలు ఉన్నాయి. సో అనంత కోటి బ్రహ్మాండాలు వస్తుండేది భగవంతుడు ఒక మహావిష్ణు స్వరూపం ఇచ్చి అని చెప్పేది. ఇక్కడ ఒక చార్ట్ నేను పెడతాను, దీంట్లో మన దీంట్లో మీరు డౌన్లోడ్ చేసుకోవచ్చు. ఇంకా మన భూమండల ఎలాగుంది దాని డిస్క్రిప్షన్ ఇక్కడ ఇస్తున్నారు. భూమండల పైన లోకాలు ఎలాగుంది ఇదంతా మన ఇప్పుడు సైన్స్ ఏం చెప్తుంది, విజ్ఞానము ఇది మన వేదాల్లో ఇచ్చారు. ఇది వీళ్ళది ఒపీనియన్స్ చేంజ్ అవుతూ ఉంటుంది. ఒక సమయము ఒక ప్లూటో అనేది ఒక ప్లానెట్ అని చెప్పారు, నవగ్రహాల్లో ఒకటి అని చెప్పారు వాళ్ళు. ఇప్పుడు లేదు, ప్లూటో అనేది ఒక ప్లానెట్ కాదు అని చెప్తారు వాళ్ళు. వాళ్ళది చేంజ్ అవుతూ ఉంటుంది వాళ్ళ ఒపీనియన్స్. అయితే మన వేద జ్ఞానము వేద శాస్త్రంలో ఈ ప్లానెట్స్, ఈ స్టార్స్, నక్షత్రాల గురించి ఉంది. సో అది ఇంకా వైజ్ఞానికమైనది. అది ఈ సమాజానికి దానికి తెలుగు రావాలి. సో మన ఆచార్యులు కూడా చెప్పారు, మనము ఇవంతా చూపించాలి, వేదాల్లో ఎలాగా లోకాలు ఉన్నాయని, ఎంతెంత డిస్టెన్సెస్ అని కూడా ఎంతెంత కిలోమీటర్ దూరంగా ఉంది. యోజనాలు అని చెప్పేది. యోజన అంటే 8 మైలు, యోజన అంటే ఒక యోజన అంటే. సో వేదాల్లో ఇచ్చారు ఎంత దూరంగా చంద్రగ్రహం ఉంది, ఎంత దూరంగా సూర్యుడు ఉన్నాడు, అంత డిస్క్రిప్షన్ ఇచ్చారు. సో ఇవంతా ఏముంటేనో ఒక బ్రహ్మాండం అంతే. ఇది ఇక్కడ చూపించినట్టు ఒక బ్రహ్మాండం. సో మేము ఒక బ్రహ్మాండంలో ఉన్నామంతే. ఇట్లా అనంత కోటి బ్రహ్మాండాలు ఉన్నాయి. ఇవంతా అనంత కోటి బ్రహ్మాండాలు వస్తుండేది భగవంతుడ పరమాత్మ మహావిష్ణు ఒక రూపం నుంచి వస్తుంది. ఈ మహావిష్ణు వీళ్ళు శ్వాస నుంచి ఒక్కొక్క బ్రహ్మాండం వస్తుంది అని ఇక్కడ చూపిస్తుండేది. సో ఎంత పెద్ద గాత్రం ఉండాలి మహావిష్ణు. మేము ఒక బ్రహ్మాండంలో ఒక భూలోకంలో ఉన్నామంతే. సో ఎంతెంతో లోకాలు ఉన్నాయి, ఎంతెంతో బ్రహ్మాండాలు ఉన్నాయి. ఈ బ్రహ్మాండం అతీతంగా నిత్య లోకాలైన వైకుంఠ లోకాలు ఉన్నాయి. ఇక్కడ చూపించేది వైకుంఠ, గోలోక అని చూపిస్తున్నారు. ఈ లోకాలు ఇది ఇప్పుడు ఎలాగంటే ఒక బందీ గృహము ఒక చిన్న ఊరు అంతే, చిన్న జాగా, చిన్న ప్రదేశం అంతే. నిజమైన అస్తిత్వము బందీ గృహం అవుతుంది అంత. సో ఈ జగత్తు, ఈ దుఃఖ లయము ఇది కొంత ప్రదేశం అంతే. నిజంగా జీవులు మెయిన్ సిటీలో ఉన్నారు, మెయిన్ నగరంలో ఉన్నారు, మెయిన్ దేశంలో ఉన్నారు. సో అలాగే వైకుంఠ ప్రపంచం అనేది అంత పెద్దగా, అంత జీవులకు ఉండేది, అంత లోకాలు ఉన్నాయి. దీని డిస్క్రిప్షన్స్ ఉన్నాయి శాస్త్రంలో.
చింతామణి ప్రకర సద్మసు కల్ప వృక్ష లక్షావృతేషు సురభిరభిపాలయంతం లక్ష్మీ సహస్రశత సంభ్రమ సేవ్యమానం గోవిందమాది పురుషం తమహం భజామి. సో కృష్ణుడు గోలోకం గురించి డిస్క్రిప్షన్ ఉన్నాయి. ఆ చింతామణి ధామ, అక్కడ అంత భక్తులు వాళ్ళు నిత్యంగా ఉన్నారు. అక్కడ భగవంతుడ ఆవులు ఉన్నాయి. మేము ఇక్కడ కుక్కలు పెట్టుకుంటాం, మన పెట్ అనిమల్స్, అది కుక్క ఈ రోజు. అయితే భగవంతుడు తన లోకంలో ఆవులు పెట్టుకుంటాడు, దాని పేరు గోలోకం అని. సో అది సాధారణ ఆవులు కావు, సురభి అని చెప్తారు. సురభి ఆవులు అంటే వాళ్ళు ఎప్పుడు కూడా మనకు పాలు ఇవ్వచ్చు, ఎంత కూడా ఇవ్వచ్చు, దానికి ఒక ఇదే లిమిట్ లే. వాళ్ళంతా భక్తులు భగవంతుడికి సేవ్ చేయడానికి ఆరుగురు తీశారు సురభి ఆవులు అని చెప్తారు. అలాగే ఒక కల్పతరు వృక్షలు అని చెప్తారు. ఆ చెట్లు మనకి భౌతిక జగత్తులో చూసే చెట్లు ఇతర రకంగా కాదు. ఒక చెట్ల మనకి ఒక మామిడి పండు దొరుకుతుంది, ఇంకొక చెట్ల మనకి ఇంకొకటి దొరుకుతుంది, ఒక్కొక్కటిలో చెట్లు ఒక్కొక్కటి దొరుకుతుంది. అయితే భగవద్ధామంలో ఉండే చెట్లు అంటే వీళ్ళు శుద్ధ భక్తులు. ఆ రూపంగా వాళ్ళు ధరించి, వాళ్ళు భక్తులకి ఏమైనా కోరికలు ఉంటే మనకి ఆ చెట్టు దగ్గర పోయి వాళ్ళు చెప్తే, నేను మాకు ఇలాగా ఒక పదార్థం ఆహారం కావాలి, ఒక గులాబ్ జామున్ కావాలంటే వాళ్ళు మనకి ఇవ్వచ్చు. అయితే నాకు ఇలాగా ఒకతర భగవంతుని సేవకి నాకు 1000 రోజులు కావాలంటే వాళ్ళు మనకి ఇవ్వచ్చు. అంత వాళ్ళు మన కోరికలను పూరించే ఒక శక్తి ఉండే ఇది చెట్లు ఒకటి చెప్తారు. భగవంతుడు చింతామణి ధామం అంటే దాని వివరణాలు ఉన్నాయి. భాగవతంలో ఉంది, బ్రహ్మ సంహితలో ఉంది. సో దీన్ని విని మేము ఆకర్షణ పొందాలి. మనం నతద్భాసయతే సూర్యో న శశాంకో న పావక. ముందు భగవద్గీతలో భగవంతుడు చెప్తారు, అక్కడ ఏమి ఒక సూర్యుడు అగత్యంలే, ఒక చంద్రుడు అగత్యంలే, అక్కడ ఒక విద్యుత్ శక్తి అనేది అగత్యంలే. మనకి ఇక్కడ బిల్ కట్టాలి, ఎలక్ట్రిక్ బిల్లు, లేకుంటే మనం డిస్కనెక్ట్ చేస్తారు వాళ్ళు. అయితే భగవద్ధామంలో అంతా ఫ్రీ, ఏమి ఒక ఇదిలే. సో ఇప్పుడు ఇక్కడ మొబైల్ ఇది ఫ్రీ చేస్తారు, ఇది ఇంటర్నెట్ ఫ్రీ, అదే ఒక పెద్ద ఇది. మనకి ఇవంతా ఏమీ లేదు, ఈ సౌలభ్యాలు ఏమీ లే. భగవద్ధామంలో అంతా కూడా భగవంతుడు అంత బాగా అంతా ఇచ్చాడు. సో ఆ లోకాల గురించి మేము వినాలి, ఆకర్షణ అయ్యి మేము ఆ లోకాలకు వెళ్ళడానికి యత్నించాలి, మనం భగవంతుడు భక్తి చేయాలి. గోలోకధామ్ని నిజధామ్ని తలే చ తస్య దేవి మహేష హరిధామ సుతేషు తేషు. చూడండి బ్రహ్మ సంహిత ఏం చెప్తుంది, అంత కింద పైన గోలోకధామం ఉంది, దాని కింద హరిధామం వైకుంఠ ధామాలు, దాని కింద మహేషధామ శివుడు కైలాసం, దాని కింద మనం లాస్ట్ లో ఉన్నాం దేవీధామం. సో ఈ చార్ట్ నేను అక్కడ షేర్ చేస్తాను మన వెబ్సైట్ లా, మీరు చూడండి, ప్రయత్నించండి, ఎంత అవగాహన అవుతుంది మీకు చూడండి. సో ఈ దివ్య లోకాల్లో భగవంతుడ దివ్య లీలలు జరుగుతుంటాయి. అంత జీవులు ఇలా తల్లి యశోదమాయి ఉన్నారు, ఇంకా కృష్ణుడ దగ్గర ఈ ఆవులు అంతా, వీళ్ళతో భక్తులు వీళ్ళు. ఇక్కడ కోతిలు ఉన్నాయి. సో అంత కృష్ణుడ నిత్య లీల జరుగుతుంది. అది గోలోకంలో. భగవంతుడు వేరే వేరే లోకంలో వేరే వేరే రూపాల్లో భగవంతుడు నిత్య లీల చేస్తుంటారు. సో ఈ ముకుందమాల స్తోత్రాల వీళ్ళు భక్తులు ప్రార్థించేది కులశేఖర ఆళ్వార్. కృష్ణత్వదీయ పద పంకజ పంజరాంతం అద్యైవ మే విశతు మానస రాజహంస ప్రాణ ప్రయాణ సమయే కఫవాత పిత్తౌ కంఠావరోధన విధౌ స్మరణం కుతస్తే. సో భగవంతుడా శ్రీకృష్ణుడా, నేను ఇప్పుడు నీ స్మరణంలో ఉన్నాను, నీ గురించి నేను ఆలోచన పెట్టాను నేను. సో ఇలాగే నేను దేహం వదిలేస్తే నా మంచిది. నాకు ఎలాంటే అంత్యంగా తెలియదు నేను ఏమవుతుందో. అప్పుడు నాకు ఆ కఫ వాత పిత్త అవంతా ముసలోడైనప్పుడు నాకు నిజంగా అవుతుందో లేదో నేను ఆలోచన చేసేదానికి. భగవంతుడా, నాకు ఇప్పుడే నువ్వు దాన్ని దేహం నుంచి నేను తీసుకోను, ముక్తులు చేయనని వాళ్ళు ప్రార్థన చేస్తున్నారు వాళ్ళు, కులశేఖర ఆళ్వార్. సో అంత్యంగా ఈ అధ్యాయంలో వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్ పుణ్య ఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. వేదాధ్యయనము వలన తీవ్ర తపస్సులతో కూడిన యజ్ఞాచరణము వలన, దానము వలన, లేదా తాత్విక కర్మలను మరియు కామ్య కర్మలను ఉనరించుట వలన కలుగు ఫలితములో భక్తి మార్గము చేపట్టు మనుజునికి లభింపక పోవు. కేవలము భక్తియుక్త సేవను ఉనరించుట ద్వారా
అతడు వీటన్నింటినీ పొందుట కాక అంత్యమున దివ్యమైన పరంధామ స్థితము చేరగలడు. సో భగవంతుడు చెప్పేది, మేము భక్తి చేసే ద్వారా మనకి ఏమేమి మేము రకరకాలుగా ధర్మ విధానాలు వినొచ్చు, వేదాలు చెప్పి ఉండవచ్చు, లేకపోతే మనం ఒక అనుభవించి ఉండొచ్చు, ఏమేమి చేస్తా ఉన్నాం మనం అంత వేదాధ్యయనము, యాగ యజ్ఞాల ఆచరణ, ఒక దేవతా పూజలు, ఇంకొకటి ఈ యోగా అభ్యాసాలు, అంత రకరకాలుగా ఏమి ఉండొచ్చో అంత ఫలాలు కూడా ఒక భక్తుడికి దొరుకుతుంది అని భగవంతుడు చెప్తున్నారు. సో ఒక చిన్న పని ఒకరు ఎవరైనా చేస్తుంటే వాళ్ళకి కొంత వాళ్ళకి డబ్బులు ఇస్తుంటారు, వాళ్ళ ఇది వరమానము, ఇది వాళ్ళ శాలరీ. అయితే ఒక పెద్ద పని దొరుకుతున్నప్పుడు వాళ్ళకి ఆ పెద్ద పనిలా వాళ్ళు చిన్న కంపెనీ ఏమి ఇస్తుందో అంత ఫెసిలిటీస్ ఇస్తారు. సో అలాగే చెప్తారు, నిత్యంగా భగవంతుడి అంశం, భగవంతుని సేవ చేసినప్పుడు భగవంతుడు ఏం కావాల్సింటే మనకి ఇవ్వచ్చు. మనకి భక్తులకి కోరికలు లేవు, ఇది కావాలి ఇది అని, అయితే భగవంతుడు అనుగ్రహించి అన్ని కూడా దొరుకుతుంది అని ఇక్కడ భగవంతుడే చెప్తున్నారు. మనము సదా హరే కృష్ణ మహామంత్రము జపించుట ద్వారా మరణ సమయమున శ్రీకృష్ణ భగవాన్ని సులభంగా స్మరించగలగలను. సో మహామంత్రం నేను జపించాలి, ఇది సులభమైన విధానం. ఈ మహామంత్రం మేము అభ్యసించితే ఇది ఖండితంగా మనకి మరణం సమయంలో భగవంతుని స్మరణ మనకి వస్తుంది. మనకి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే, భగవంతుడు అనుగ్రహించి అది సాధ్యమవుతుంది. ఇప్పుడు ఎలా అజామినుడికి నారాయణ అని చెప్పే ఒక శక్తి భగవంతుడు ఇచ్చాడు, మనకు కూడా నా భగవంతుడు నామం చెప్పే ఒక శక్తి భగవంతుడు అనుగ్రహిస్తాడు. సో ఇంకొక 10 నిమిషాలు నేను ఉంటాను, ఏమైనా ఎవరైనా ప్రశ్నలు ఉంటే వింటాం. ఆమెట్గా వాళ్ళు గాయత్రి మాతాజీ ఉన్నారు, వాళ్ళు కంటిన్యూ చేస్తారు. అందరూ చేరి వాళ్ళ దగ్గర ఒక రౌండ్ జపం కూడా చేయండి హరే కృష్ణ మహామంత్రం. హరే కృష్ణ. లక్ష్మీ భాస్వతి గారు, మీరేమైనా ప్రశ్న ఉంటే మీరు అన్మ్యూట్ చేసుకోండి. లక్ష్మీ భాస్వతి గారు. వాళ్ళు ఏం లేదంటే సదాలక్ష్మి గారు అన్మ్యూట్ చేసుకోండి, ఏమైనా ప్రశ్న ఉంటే. సదాలక్ష్మి గారు. గురువు గారికి నమస్కారాలండి. హరే కృష్ణ మాతాజీ. ఇప్పుడు మీరు ఇచ్చిన ఈ శ్లోకాలన్నీ భగవద్గీత ఇందులోవే కదండి, పుస్తకం ఇందులో నుంచి ముఖ్య శ్లోకాలు నేను పెట్టాను అంతే. ఇక్కడ మీకు ముఖ్య శ్లోకాలు చూపించాను. చూడండి, ఇది 29 ఇది 28వ శ్లోకం. ఇది మళ్ళీ తర్వాత ముఖ్య శ్లోకాలు పెట్టాను అంతే. మీరు శ్లోకాలు మాకు చాలా బాగా అర్థం అవుతున్నాయండి. మీకు కోటి ధన్యవాదాలండి. నిజంగా చాలా బాగా మాకు అర్థమయ్యే రీతిలో మీరు మాకు చెప్తున్నారు. ధన్యవాదాలండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. జపం చేస్తున్నారా మాతాజీ మీరు? హరే కృష్ణ మంత్రము ఇట్లా మాట్లాడితే అనిపిస్తా. హరే కృష్ణ. సదాలక్ష్మి మాతాజీ మీరు జపం చేస్తున్నారా? ఓకే, అన్మ్యూట్ చేసుకోండి సదాలక్ష్మి మాతాజీ. హరే కృష్ణ గురూజీ, వినపడుతుందా? వినపడుతుంది. జపం చేస్తున్నారా రోజు? జపం చేస్తున్నాను గురూజీ. గురూజీ నాది ఒక డౌట్. ఈ భగవద్గీత దేవుడు చెప్పిందే మీరు చెప్తున్నారు కదా, అయితే దేవుడు ఎలా అప్పుడు చెప్పారు కదా కృష్ణుడు అర్జునుకి, అయితే ఎవరు రాశారు ఇదంతా? అప్పుడు వేదవ్యాసులు రాశారు. వేదవ్యాసులు ఈ మహాభారతం రాశారు. మహాభారతంలో భాగంగా భగవద్గీతను పెట్టారు వాళ్ళు ఆ యుద్ధాల. లేదు, అప్పుడు చెప్పేటప్పుడు వేదవ్యాసాలు విన్నారా? వాళ్ళు అక్కడ యుద్ధ భూమిలో లేదు వాళ్ళు. అయితే ఇది ఏమి వీళ్ళు మాట జరుగుతుంది అది ఎవరికి? సంజయుడు వింటున్నారు, సంజయుడు చూస్తున్నారు ఏమవుతుంది. ఇప్పుడు ఎలా టీవీలో చూస్తాం ఏమి ఇద్దరు దూరంగా అయ్యేది, అలాగా వాళ్ళకి వాళ్ళ హస్తినాపురంలో ఉండే వాళ్ళకి కనిపిస్తుంది. అది వ్యాసుల అనుగ్రహించి, వ్యాసమునిలో వాళ్ళు అనుగ్రహించి వాళ్ళ సంజయుడికి చూసే ఒక శక్తి. వ్యాసులకి ఇక్కడ అయితే ఉండేది అంత తెలుసు. వాళ్ళు రాశారు. రామాయణం అలాగే వాల్మీకి ఉన్నారు. వాళ్ళు ఏమి రాముడు ప్రతి ఒక్క క్షణంలో వాళ్ళు వచ్చి చూశారు అని కాదు వాళ్ళు. అయితే భగవంతుడు వాళ్ళకి ఆ శక్తి ఇచ్చాడు. వాల్మీకి అనేవాళ్ళు మొదటగా
ఒక వ్యాధుడు అయితే వాళ్ళంతా భక్తి చేసి వాళ్ళు భగవంతుడు అంత పెద్ద భక్తులు అయ్యాడు అంటే వాళ్ళకే భగవంతుడు ఆ రామాయణం రాసే ఒక శక్తి ఇచ్చారు. ఎప్పుడెప్పుడు భగవంతుడు అవతరిస్తాడో వాళ్ళ గురించి ఒక రికార్డ్ చేసేదానికి ఒక వీళ్ళు వస్తారు. వాల్మీకి కావచ్చు, వేదవ్యాసులు కావచ్చు, ఇలాగ వ్యక్తులు వచ్చి భగవంతుడు ఏమి లీలలు చేశాడు, ఏమి మనకి బోధన చేశాడు అంతా వాళ్ళు రికార్డ్ చేస్తారు. ఆ సమయంకనే కాదు, భగవంతుడు ధర్మం స్థాపన ఆ సమయంకి చేస్తాడు, మళ్ళీ ఎంతో వచ్చే ఒక సంవత్సరాలు 1000 సంవత్సరాలకి అది రికార్డింగ్ ఉంటుంది మనకు. ఓకే థ్యాంక్ యూ గురుజీ. గురుజీ ఇంకొక క్వశ్చన్, మీరు అన్నారు కదా శివుడు అంటే కృష్ణుడు కన్నా తక్కువ అని, అయితే విశ్వరూపంలో కృష్ణుడు, గణేశుడు, హనుమంతుడు అన్నీ ఉంటాయి కదా, మళ్ళీ సమానం అన్నట్టే కదా కృష్ణుడు. కృష్ణుడు రూపంలో అవన్నీ ఎందుకు చూపిస్తారు విశ్వరూపంలో? విశ్వరూపంలో మళ్ళీ 11 అధ్యాయం చూస్తాం మనము. అంత దేవతలు భగవంతుడికి ప్రార్థన చేస్తారు. అప్పుడు ఆ విశ్వరూపానికి వాళ్ళు కూడా కనుపుతారు, తర్వాత వాళ్ళు ప్రార్థన చేస్తారు. అర్జునుడు చెప్తారు ఎంత దేవతలు నీకు ప్రార్థన చేస్తున్నారు. విశ్వరూపం ఏమి అని మేము వింటాం 11వ అధ్యాయంలో. ఎంతెంతో మంది ఎంతెంత రకంగా చెప్తారు. ఈ గీతాయించిని వింటాం ఇంకా 2 రోజులంతే. 11వ అధ్యాయంలో మనము ఏం విశ్వరూపం. అవును గురూజీ, అంతా నేనే అంటారు కదా విశ్వరూపంలో, ఈ రూపాలన్నీ నావే అంటారు కదా. ఈ రూపం అంటే నావే అంటే నా భాగం ఇవంతా అంత స్పష్టంగా అవగాహన అవుతుంది. మనం ఈ పూరా భగవద్గీత వినండి, సంపూర్ణ విన్నప్పుడు స్పష్టం అవుతుంది. ఓకే థ్యాంక్ యూ గురూజీ. గురూజీ ఒక్క క్వశ్చన్, అది 108 టైమ్స్ మీరు జపన చేయమన్నారు కదా, అయితే 108 టైమ్స్ తులసి మాలతో 16 రౌండ్స్ చేయమన్నారు. ఎందుకు 108 టైమ్స్ ఇంకా 16 రౌండ్స్ ఎందుకు అని? సో ఒకటి లెక్కంగా చెప్పాలి అని ఒక లెక్కం లేకుంటే మనము అది శిస్తు ఉండదు, మన డిసిప్లిన్ ఉండదు మనకి. దానికే రోజు ఒక లెక్కంగా చేయండి చెప్తారు. 108 to 16 అంటే ఆల్మోస్ట్ ఒక 25,000 టైమ్స్ అవుతుంది భగవంతుడి నామం చెప్పేది. ఒక 108 టైమ్స్ లా 16 into 108 మహామంత్రంలో 16 నామాలు ఉన్నాయి. 4 కృష్ణ, 4 రామ, 4 8 హర, ఇది చేరి 16 అవుతుంది. 16 into 108 1728. ఇది 16 చాలా చేస్తే 25,000 కినా ఎక్కువనే అవుతుంది. సో ఇది ఆచార్యులు మనకి ఇచ్చారు. మినిమం రోజు ఇంత చేయండి, మినిమం చేయండి, ఇంత ఎక్కువ చేసినంత మంచిది. ఎంతో భక్తులు ఇప్పుడు పురుషోత్తమ మాసము వాళ్ళు 36, 64 మాలలు జపమాలలు చేస్తున్నారు కొంత భక్తులు. సో ఇది ఒక అలవాటు అంతే, ఇది ఇంకేమీ లేదు. ఇది భగవంతుని స్మరించే ఒక విధి విధానము, ఇది ఒక లెక్కంగా పెట్టాలి అని ఇచ్చారు. ఓకే థ్యాంక్ యూ గురూజీ. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. వాళ్ళు ప్రశ్న వేస్తా ఉండ్రి, నేను మధ్యలో వాళ్ళని మ్యూట్ చేస్తానండి. ఎవరు మాతాజీ? లక్ష్మీ మాతాజీ ఎవరు ఉన్నారు చూడండి మాతాజీ, ఆమెట్క మీరు వాళ్ళకి నేను మధ్యలో వాళ్ళు మ్యూట్ చేస్తాను అనిపిస్తుంది వాళ్ళకి. కళ్యాణి మాతాజీ అన్మ్యూట్ చేసుకోండి. ప్రభు ఇలా చాట్ బాక్స్ లో ఒక క్వశ్చన్ నుంచి చదవమన్నారా ప్రభుజీ? చదవండి. జీవితకాలం. ప్రభు చెప్పండి మాతాజీ. నమస్తే గురూజీ. హరే కృష్ణ గురూజీ. హరే కృష్ణ, వింటున్నాం, చెప్పండి మాతాజీ. గురూజీ ఇప్పుడు మీరు చెప్పారు కదా జపం చేసుకోవాలి అని అన్నారు కదా, ఇప్పుడు నిత్య దీపారాధన చేయకపోయినా మనం జపం చేసుకోవచ్చండి? ఏం ఆరాధన చేయలేకుంటేనో? నిత్య దీపారాధన, ఒకవేళ దీపారాధన చేయకపోయినా మనం జపం చేసుకుంటే మంచిది అవుతుందా? జపం ఎప్పుడు చేయాలి, వేరేది ఎంత అవుతుందో అంత చేయొచ్చు, చిన్నగా చేయొచ్చు, పూజలు చేయొచ్చు. అయితే ముఖ్యంగా మన ప్రాధాన్యంగా ఈ జపం ముఖ్యం, ఇది భగవంతుని నామం జపం ముఖ్యం. కొంత సమయం అదే గురూజీ, ఇప్పుడు మనం రోజు దీపారాధన చేసుకుంటాం కదండి దేవుడి దగ్గర, ఇప్పుడు ఆ దీపారాధన ఒకవేళ చేయకపోయినా రోజు జపం చేసుకుంటే సరిపోతుందా? ఇది ఎలాగా అంటే, ఇది దీపమారాధన చేసేటప్పుడు మనకి ఇంకా భగవంతుడి పైన మనసు పెట్టేకి అవుతుంది. మనకి భగవంతుడ పూజ చేసే ద్వారా మనకి భగవంతుడి పైన మనసు వస్తుంది మనకి ఇంకా ఎక్కువగా. సో చేస్తూ నామజపం చేయాలి. మా నామజపం ప్రాధాన్యం, ఈ ప్రాధాన్యం ఇది ఒకటి. ఇది మనకి వేరేది కాకున్నప్పుడు, కొంత సమయం వేరేది కాకుండా ఉండొచ్చు, అప్పుడు ఇది దీనికి ఎప్పుడు కూడా నియంత్రణం లే, ఇది ఎప్పుడు కూడా చేయాలి. వేరేది కూడా కొంత ఎంత అవుతుంది. దీపారాధన చెప్పేది మనము అంత పెద్దగా చేసేది కాదు. మన మందిరాల్లో దేవాలయం చేస్తాం భగవంతుని పూజ, మేము మనకి కూడా డీటెయిల్ ఉన్నాయి, అక్కడ ఎంతో మంది ఉన్నాం మేము చేసేదానికి. అయితే మీ ఇంట్లో అంత పెద్దగా చేసేదానికి, మూర్తి పూజ చేసేదానికి కాకుండా ఉండొచ్చు. అయితే ఒక చిత్రంని పెట్టి భగవంతునికి ఎంత మినిమం అవుతుంది అది చేయండి. అది లేదు, అది కంప్లీట్ గా వద్దు, అది ఈ నామం ఒకటే అని కాదు,
అది కూడా చేయండి. అది కూడా ఆచార్యులు అది కూడా ఇచ్చారు. 2 విధానాలు, పాంచరాత్రిక విధి, భాగవత విధి. సో పాంచరాత్రిక విధి అనేది భగవంతుని పూజ విధానం ఉంది. అది అంత పెద్దగా చేయాలి అనేది లే, గంటలు చేయాలి అనేదిలే. ఒక కొంత మినిమం గా చేయండి. అది ఎక్కువగా నామజపం చేయండి. మీరు ఎక్కువ ఏం పని చేస్తున్నప్పుడు నామజపం చేయండి. ఇది ముఖ్యమైనది. సరే, థ్యాంక్ యూ గురుజీ. మాతాజీ హరే కృష్ణ. చెప్పండి మాతాజీ, మీరు ఎవరు చాట్ బాక్స్ ఎవరు పెట్టారు అని చెప్పారు కదా, గాయత్రి మాతాజీ. హరే హరే కృష్ణ. ఎస్ ప్రభు. ప్రభుజీ, వైకుంఠానికి గోలోకానికి డిఫరెన్స్ ప్రభు. వైకుంఠను గోలోక రెండు కూడా ఆధ్యాత్మిక వైకుంఠానికి రెండు కూడా వైకుంఠ గోలోక రెండు కూడా ఆధ్యాత్మిక జగత్తులే, నిత్యమైన వాసాలే రెండు కూడా. అయితే ఈ వైకుంఠ గోలోకం అనేది అన్ని వైకుంఠ లోకాల పైన పైన అంటే భగవంతుడు వాడు మూల రూపమైన కృష్ణుడి రూపంలో ఉన్నారు అని శాస్త్రం చెప్తుంది. గోలోక ఏవ నివసతి అఖిలాత్మభూత. కృష్ణుడు గోలోకంలో ఉన్నాడు. ఆ స్పెషల్ ఆవులు అంతా ఉండేది వన్ లోకం ఉంది. భగవంతుడు ఇక్కడ అవతరించినప్పుడు చూపించింది బృందావనంలో ఆ లీలలా అంత గోపాలక్కడే భగవంతుడు ఉన్నాడు చెప్తారు. ఇది మూల రూపం భగవంతుడినే చెప్తారు. సాధారణంగా మామూలుగా మేము కృష్ణుని ఒక అవతారం అనుకుంటున్నాము. ఒక రకంగా పర్వాలే, అది అవగాహన. అది ఇంకొక మూలంగా చూస్తే కృష్ణుడే అన్ని రూపాలకి మూలము అని చెప్తారు. భాగవతం చెప్తుంది, ఏతేచ అంశ కళాపుంసాం కృష్ణస్తు భగవాన్ స్వయం ఇంద్రారి వ్యాకులంలోకే మృదయంతి యుగే యుగే. సో రామాదిమూర్తి కళా నియమేన తిష్టన్ నానావతారమకరోద్ భువనేషు కింతు కృష్ణ స్వయం సమభవత్ పరమపుమాన్యో గోవిందమాది పురుషం తమహం భజామి అని బ్రహ్మ సంహితలో బ్రహ్ముడు చెప్పేది. ఈ ఎంతెంతో రూపాలు ఉన్నాయి భగవంతుడి. రామ, నరసింహ, వరాహ, నారాయణ, ఎంతో రూపాలు ఉన్నాయి. అయితే కృష్ణుడి రూపం అనేది మూల రూపం అని వాళ్ళు చెప్తారు. సో ఇది కొంత మనకి ఇది ఇంకా ఎక్కువ అవగాహన అవుతాయి తొందరలే. ఈ కృష్ణుడు అయినా కానీ నారాయణ రూపం అయినా కానీ ఒక వ్యక్తినే. కృష్ణ, రామ, నారాయణ ఒక్క వ్యక్తినే. అయితే భగవంతుడు ఎంతో రూపాలు ఉన్నాయి. కృష్ణుడు రూపంలో గోలోకంలో ఉన్నారు భగవంతుడు అని చెప్పారు. ఈ శాస్త్రంలో చెప్పారు. మనకి మన అనుభవం లేదు, మనకి శాస్త్రంలో చెప్పారు. ఆచార్యులు దీన్ని చెప్పేది అనేసి మేము చెప్తున్నాం అంతే. ఇంకొకటి ఎక్స్ప్లెనేషన్ ఎలాగిస్తారు అంటే, ఒక మహారాజుడు ఉన్నప్పుడు వాడు భవ్య మహల్లను లేదా ఒక దీంట్లో అందరూ కూడా అంత వాళ్ళకి ఇది ఇస్తారు, రెస్పెక్ట్ ఇస్తారు. అయితే వాళ్ళ ఇంట్లో వాళ్ళ భార్య, వాళ్ళ పుత్రులు వాళ్ళకి అంత లేదు, వాళ్ళకి ఆత్మీయులుగా ఉన్నారు. సో నారాయణ రూపంలో భగవంతుడు ఒక మహారాజుడు, అంత దేవదేవుడుగా ఉన్నారు. అయితే అదే వ్యక్తి వాళ్ళ ఇంట్లో కృష్ణుడి రూపంలో అంత వాళ్ళ భక్తులు ఆత్మీయంగా వాళ్ళ దగ్గర ఉన్నారు. సో ఇదే ఒక వ్యక్తినే. అయితే చూసేది ఏమో ఆ లీలలో కొంత డిఫరెంట్ గా కనిపిస్తుంది. సో ఇది అయింది అనుకుంటాను. మాతాజీ నేను వెళ్తాను. అందరు భక్తులు నాకు క్షమించండి, మా ఆరతి దీనికి పోవాలి పురుషోత్తమ మాసానికి. సో మాతాజీ ఉన్నారు, మీరు వాళ్ళ ప్రశ్న వేయండి, మళ్ళీ చూస్తాం. లేకుంటే రేపించి కావచ్చు ఒక 6:30 స్టార్ట్ చేయొచ్చు. గాయత్రి మాతాజీ మీరు అడగండి ఎంతమందికి అవుతుంది ఆ టైం. 6:30 లేకపోతే కొంత జల్దీ చూస్ చేస్తే 6:30 to 8 కూడా చేయొచ్చు మనం. కొంచెం మీరు అడగండి. భక్తులకి ధన్యవాదం. రేపు కలుస్తాం. హరే కృష్ణ. హరే కృష్ణ ప్రభు. మీకు హోస్ట్ చేస్తాను మాతాజీ. ఇక్కడ ఉన్నారు మీరు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. మన లక్ష్మీపాలిక మాతాజీని ఉన్నారు చూడండి, వాళ్ళు వచ్చారు ఇక్కడ, వాళ్ళు కూడా ఉన్నారు. సో మీరు వాళ్ళు కూడా కో-హోస్ట్ గా ఉన్నారు చూడండి మాతాజీ. మీరు వాళ్ళు కూడా డివైడ్ చేసుకుంటారు, డివైడ్ చేసుకోండి కావచ్చు. హరే కృష్ణ లక్ష్మీపాలిక మాతాజీ, నేను ఎగ్జిట్ అవుతాను. హరే కృష్ణ. అందరి భక్తులకి ధన్యవాదం. లక్ష్మీపాలిక మాతాజీ.